ފަހަރެއްގަ ވަރަށް ގިނަ މީހުންނަށް އަންނާނީ ވަރަށް ބޮޑެތި ރިއެކްޝަންސްތައް. ދެން އެހިސާބުން އަޅުގަނޑު ހަމަ މަންމަ ކައިރި ބުނި، މަންމާއޭ ބަލާބަލާށޭ، ކިހާ ލޯބިން ހެއްޔޭ އެ ދިޔައީ. އަންހެން މީހާ އެހެރީ ބަނޑަށް އަތްވެސް ނުފޯރާފައޭ. އެކަމަކުވެސް ހަމަ ބިންމައްޗަށް ތިރިވެ ހަމަ އެ ކުއްޖާޔާ ވާހަކަ ދައްކާ އެ އުކާލި އެއްޗެހިތައް ހޮވާ އެ ހުރިހާ ކަމެއް ވެސް އެ ކުރީއޭ. އެހެންވީމަ މިކަހަލަ ހާލަތްތަކުގަ އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުގަނޑުމެން އަމިއްލައަށްވެސް ފުރަތަމަ ނޭވާލާފަ، ނޭވާ ހިފަހައްޓާލާފަ، ދެން ބޭރަށް އަޅުގަނޑުމެން ނޭވާލާފަ، އަމިއްލައަށް މީހާ ހަމައަކަށް އެޅިލަން. އެއީ ސްޓްރެސް އަންނަ ވަގުތު ނޫނީ، އެންޒައިޓީ ނޫނީ، މިކަހަލަ ބޮޑެތި ކަންތައްތައް ވާ ވަގުތު، ވަގުތުން ރިއެކްޓް ކޮށްފި ކަމުގަ ވާނަމަ، އެކަމާ ފަހުން އެބަ ވަރަށް ދެރަވޭ. އެހެންވީމަ އެއްވެސް ބެލެނިވެރިޔަކު ބޭނުމެއް ނުވާނެ ކަންނޭނގެ ގަސްތުގަ ދަރިން ގައިގަ ތަޅާ އެ ހުރިހާ ކަމެއް ކުރާކަށް. އެކަމު ގިނަ ބެލެނިވެރިންނަށް ވާގޮތަކީ މި ދިމާވާ ހިތްދަތިކަމާ ހުރިހާ ކަމެއްގެ ތެރެއިން މި ޕޯސް މޯމަންޓް ގެންނަން މި އުނދަގޫވަނީ. އިނގޭ؟ އެހެންވީމަ ޕޯސް މޯމަންޓް ގެނައުމަށްޓަކާ ހިނގާބަ އަޅެ އަޅުގަނޑާ އެއްކޮށް ހުރިހާ ބެލެނިވެރިން ވެސް ޕްރެކްޓިސް ކޮށްލަން. މި ޖެހެނީ ފުރަތަމައިނުން ހަމަ އެތެރެއަށާ ބޭރަށް ނޭވާލަން ހަތަރު ފަހަރަށް. އިނގޭ؟ އެއަށްފަހުގަ ދެން މި ޖެހެނީ ނޭވާ ހިފަހައްޓާލަން އެތެރޭގަ ހަމަ އަނެއްކާވެސް ހަމަ އެގޮތަށް ހަތަރު ފަހަރު ވަންދެން. ދެން އެއަށްފަހު މި ޖެހެނީ ބޭރަށް ނޭވާލާން ހަ ފަހަރަށް. މިގޮތަށް ހަދާލީމަ މިވާގޮތަކީ ސިކުނޑި ތެރޭގަ އެއްކަލަ ހަމަޖެހިލާ ހޯމޯންސްތައް އެބަ ރިލީސް ވެގެން ދޭ. މީހާ ތަންކޮޅެއް ބޮޑަށް ގްރައުންޑެޑް ވެގެން ވެސް އެބަ ދޭ. ދެން އެއަށްފަހުގަ އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުގަނޑުމެންނަށް މި ކުރެވުނު އިހުސާސަށް ކޮންމެސް ކަހަލަ ނަމެއް ދޭން. ބައެއް ފަހަރަށް ކުދިން ކުރާ ކަންތައްތަކުން އަޅުގަނޑުމެން ޖެހިދާނެ ކުދިންނާ ތަންކޮޅެއް ދުރަށް ޖެހިލަން ވެސް ކުޑައިރުކޮޅަކަށް. ނޫނިއްޔާމު އަމިއްލައަށް އެކަންތައް ހެންޑަލް ނުވާނެ ކަމުގަ ވާނަމަ މީހެއްގެ ސަޕޯޓް ވެސް ހޯދަން ޖެހިދާނެ. ނޫނިއްޔާ އެވަގުތަކު އަނގައިން ނުބުނެ ހަމަ ހަނުހުރުން އެންމެ އެކަށީގެންވާ ވަގުތުތައް ވެސް އެބަ އާދޭ. އެއީ އަޅުގަނޑުމެންގެ ނާވަސް ސިސްޓަމް ހަމައަކަށް އެޅުލުމަށްޓަކާ އަޅުގަނޑުމެން ވެސް އެބަ ޖެހޭ ކޮންމެސް ކަހަލަ އެހީތެރިކަމެއް ހޯދަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް އިނގޭނީ އަޅުގަނޑުމެންނަށް ހަމައަކަށް އެޅުލުމަށްޓަކާ އެންމެ ފަސޭހައިން ވަރކް ކުރަނީ ކޮން ކަމެއްކަން. އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަކީ އެ ހުރި ތަނަކުން ނުކުމެގެން ދާ މީހުން. އަޅުގަނޑުމެންގެ ތެރެއިން އަނެއް މީހުންނަކީ މީހެއްގެ އެހީތެރިކަން ހޯދާ މީހުން. އަނެއް މީހުންނަކީ ރޯލާ މީހުން. އެހެންވީމަ މިކަހަލަ ވަގުތެއްގަ މައްސަލައެއް ނޫން އެއީ ރޯލުމަކީ، އެއީ ރުއިމަކީ ވެސް އޭގެ ވަރަށް ބައިވަރު ބެނެފިޓްސް ހުންނަ ކަމެއް. އެހެންވީމަޔާ އެއްކޮށް ހަމަ ހަމަޖެހިލުމަށްޓަކާ ހަމަ ރޯވެސް ލެވިދާނެ، އެވަގުތު ފެންވަރާލަން ނުދެވިދާނެ. އެހެންވީމަ މިސާލަކަށް ފިނި ފެންތައްޓެއް ކަހަލަ އެއްޗެއް ވެސް ބޯލެވިދާނެ. އޭރަށް މި ވާގޮތަކީ އެވަގުތު ރިއެކްޓް ކުރުމުގެ ބަދަލުގަ އަޅުގަނޑުމެންނަށް އަމިއްލަ ނަފްސަށް މި ދެވެނީ ވަގުތުކޮޅެއް އެކަމަށްޓަކާ ހަމަޖެހިލައިގެން ރެސްޕޮންޑް ކުރަން. އިނގޭ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ގަބޫލު ކުރަން ޖެހެނީ ޕަރފެކްޝަންއަކީ ބެލެނިވެރިކަމުގަ އިންނަ ކަމެއް ނޫންކަން. އެއީ ބެލެނިވެރިކަމުގަ މި އުޅެނީ އިންސާނުންތަކެއް، ރޮބޮޓްސްއެއް ނޫން ދެއްތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެންނަށް އަންނާނެ އެކަހަލަ މިބުނާ ހިނދުކޮޅުތައް. އެ ހިނދުކޮޅުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސު ކޮންޓްރޯލްގެ ދަށުން ދާ ވަގުތުތައް. ކުދިން އެބަ ކޮށްލާ ހަމަ ބައެއް ކަންތައްތައް އަޅުގަނޑުމެންނަށް އެކަމުގެ ސަބަބުން ހަމަ ވަރަށް ބައިވަރު ދަތިތަކާ ދިމާވާ ކަންތައް. އެކަމަކު އެވަގުތުގަ އަޅުގަނޑުމެން އެ ޕަރފެކްޝަންގެ ތެރޭގަ އުޅެން ބޭނުންވެއްޖެ ކަމުގަ ވާނަމަ، މި ވާގޮތަކީ އަސްލުގަ އަޅުގަނޑުމެންނާ އެ ކުދިންނާ އިންނަ ގުޅުން މި ކެނޑެނީ. މިސާލަކަށް އަޅުގަނޑު ދެންމެ މި ދިން މިސާލުގަ ވެސް އެ ވަގުތު އެ ތާގަ ހުރެގެން ބެލެނިވެރިޔާ ރުޅި އައިސް ކުއްޖާ ގައިގަ ޖަހާ، ކުއްޖާ ކޮއްޕާލާ، އަދަބުދީ، އެކަހަލަ ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، ފަހުން އެ ކުއްޖާގެ ހަނދާނުގަ ހުންނާނެ އެ ކުއްޖާއަށް އުނދަގޫ ވަގުތެއް ދިމާވި ވަގުތު މަންމަ ނޫނީ ބައްޕަ ކަންތައް ކުރީ ކިހިނެއްކަން. ހަމަ އެގޮތަށް ހަމަ މި ބުނި ގޮތަށް ހަމަ ބޭރު ތެރޭގަ އަޅުގަނޑަށް ފެނުނު އެހެން މިސާލެއް މި ހުންނަނީ ދެއްތޯ އެސްކަލޭޓަރ. މަންމަ އެސްކަލޭޓަރއަށް އަރާ ހުރި ވަގުތު ދަރިފުޅު ހުރީ އެސްކަލޭޓަރއަށް ނާރަން ވެގެން. ދެން އެސްކަލޭޓަރގެ ގޮތަކީ އޭތި ދާނެ ދެއްތޯ އަމިއްލައަށް ވެސް މައްޗަށް. ދެން މަންމަ މިހިރީ ސިޑީގަ، މަންމަ މި މަސައްކަތް ކުރަނީ ތިރިއަށް ފައިބަން. އެކަމަކު އޭތި ހަމަ މައްޗަށް މި ދަނީ. އެވަގުތު އަނެއް މި ކުއްޖާ މިހިރީ އެސްކަލޭޓަރއަށް ނާރާ. ދެން އެތަނުން އެސްކަލޭޓަރއަށް އަރަން ވެގެން ދިޔަ މީހަކު ހެދި ގޮތަކީ ކުއްޖާ އުފުލާލާފަ އެ ކުއްޖާ ގޮވައިގެން އަނެއް މި އެސްކަލޭޓަރއަށް އެރީ. އިނގޭ؟ އެ ހިސާބުން އެއްކަލަ ކަރަންޓު ސިޑިއަށް ވީމަ އަމިއްލައަށް ދާނެ ދެއްތޯ؟ ދެން އޭރު މަންމަ ހުރީ އޯލްރެޑީ ފައިބާފަ. ދެން އެ ހިސާބުން ހަމަ މަންމަޔާ ހަމައަށް ދަރިފުޅު އައި ހިސާބުން ވަރަށް ހިކިކޮށް ވަރަށް ކުޑަކޮށް ހުރި ކުއްޖެއް. އެ ކުއްޖާގެ އަތްވެސް ހަމަ އަނބުރާލާފަ ހަމަ ކީކޭ ބުނާނީ، އެ ކުއްޖާ އެ ހުރި ގޮތަށް އެއް އަތުގަ ހިފައިގެން ހަމަ ކީކޭ ބުނާ ޝޮޕިން ބޭގެއް ކަހަލަ ގޮތަކަށް އެލުވައިގެން އެ ކުއްޖާ ރޮއެ ރޮއެ އޮއްވާ ގެންދިޔައީ. ދެން އަޅުގަނޑު މަންމަ ވެސް ހަމަ އެ މަންޒަރު ބަލަން ހުރެފަ ބުނެފި އަހަރެން ކައިރިން ހާދަ ރުޅިއެއް އައިއްސިޔޯ އެ ކުއްޖާ އެހާ ހިކި ހިކި ކުއްޖަކާ ދޭތެރޭ އެހެން ކަންތައް ކުރީމަ. އެހެން މި ފެނުނީ ބެލެނިވެރިކަމުގެ ދެ މިސާލެއް. އަސްލު އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން އެ ބެލެނިވެރިޔާއަކީ ވެސް ގޯސް މީހެއް ކަމަކަށް ނޫނީ ދަރިން ތަރުބިޔަތު ކުރަން ނޭނގޭ މީހެއް ކަމަކަށް. އެކަމް ވާގޮތަކީ ބައެއް ފަހަރަށް އެއްކަލަ ޕަރފެކްޝަން، ޔަޢުނީ މި ޕަރފެކްޓް ކޮށް ކަންތައްތައް ކުރަން، ޔަޢުނީ މި ކުދިންގެ ފަރާތުން ފުރުސަތު ނުލިބުނީމަ ބެލެނިވެރިން އެއްކަލަ ވަރަށް ބޮޑަށް މި ރުޅިއައިސް ނޫނިއްޔާމުން އެއްކަލަ މި ކަންތައްތައް ކުރަންވީ ގޮތް ނޭނގި މިގޮތަށް މި ކަންތައް ކުރަނީ. އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންނަކީ ވަރަށް ހަރުކަށި ބެލެނިވެރިން. އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަށް ކުދިން ލައްވާ ހުރިހާ ކަމެއް ކުރުވަން ބޭނުންވާ ބެލެނިވެރިން. އެކަމަކު ކުދިންނަކީ ކުދިންގެ ގޮތުގަ ތަފާތު ބައެއް ދެއްތޯ؟ އެހެންމަ މި ހުރިހާ ކަމަކާ ހެދިޔަސް އަޅުގަނޑުމެން އެބަ ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެން ދުލުން ބޭރުކޮށްލާ ބަހަކުން، އަޅުގަނޑުމެން ކަންތައް ކުރާ ގޮތަކުން އަޅުގަނޑުމެންގެ ކުދިންނަށް އޭގެ ނޭދެވޭ އަސަރު ވަރަށް ބޮޑަށް ކޮށްފާނެކަން. އެހެންވީމަ އަޅުގަނޑުމެން މި ވިސްނަންވީ އަމިއްލަ ނަފްސަށްޓަކާ ވަގުތުކޮޅެއް ހުސްކޮށްލަން. މި ހުސްކޮށްލާ ވަގުތުކޮޅުގެ ތެރޭގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ކުދިން ނިންދަވާފަ މިސާލަކަށް އެކަނިމާއެކަނި އިނދެ ސައިތައްޓެއް ބޯލަން ވިޔަސް، ނޫނީ ރައްޓެހިންނާ އެއްކޮށް ބޭރަށް ދާން ވިޔަސް، ޖިމްއަށް ދާން ވިޔަސް، ނޫނިއްޔާމުން ކުދިން ނެތްގަޑިއެއްގަ ފިރިމީހާ އެއްކޮށް ދުއްވާލަން ދާން ކަމުގަ ވިޔަސް، ނޫނިއްޔާ އަނެއް ހަމަ ޕާކެއް ކަހަލަ ތަނަކަށް ގޮސް ނޭޗާގެ ތެރޭގަ އިނދެލަން ކަމުގަ ވިޔަސް، މި ހުރިހާ ކަމަކީ އަސްލު އެކަމެއްގެ ސަބަބުން މީހާޔަށް ވަރަށް ބޮޑަށް ލުއިތައް ލިބިގެންދާނެ ކަމެއް. އަމިއްލަ ޓައިމް، އަމިއްލަ ނަފްސަށް ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ މިބުނާ އެލޯން ޓައިމްގެ ތެރޭގަ އަޅުގަނޑުމެން އެ ދުވަހުގެ ބުރަކަމާ، އެ ދުވަހުގެ ސްޓްރެސްއާ ހުރިހާ އެއްޗަކުން މި އަރައިގަންނަނީ. އެހެންމަ އަޅުގަނޑުމެން ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަޔާތްޕުޅަށް ބަލާލި ކަމުގަ ވިޔަސް، ހިރާ ފަރުބަދައިގެ ހޮހޮޅައިގަ އިންނަވައިގެން ވަރަށް ގިނަ ވަގުތު ރިފްލެކްޓް ކުރައްވާ، ހަމަ އޭގެ އިތުރަށް އެކަނިވެރިކަމުގަ އިނދެގެން ވިސްނާ ފިކުރުކޮށް، ރަނގަޅުކުރަންވީ ކަންތަކާ މެދު ވިސްނާ، ދެން ކުރާނީ ކިހިނެއް، ކަންތައް ކުރާނީ ކިހިނެއްތޯ، މި ހުރިހާ ކަމަކާ މެދުވެސް ވިސްނާ ހެދި ދެއްތޯ؟ އެހެންމަ އަބަދުވެސް މި ހުރިހާ އެޕިސޯޑެއްގަވެސް ބުނާހެން އަޅުގަނޑުމެންނަށް މި ކަންތައްތަކަށް އުނދަގޫވާ ކަމުގަ ވާނަމަ، ނޫނީ ނުވާ ކަމުގަ ވީނަމަވެސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެހީތެރިކަމަށް އެދި، މަދަދަށް އެދި ދުޢާ ކުރަން މި ހުރިހާ ކަމެއްގަވެސް. މި ހުރިހާ ބުރައެއް އެކަނި އުފުއްލަން އުނދަގޫވާ ވާހަކަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހިއްސާކޮށް، އަދި މިކަމުގަ ވަނީ ޕީސްފުލް ކަމާ، ފަސޭހަ ކަމާ، ލުއިފަސޭހަޔާ، ހަމަ އޭގެ އިތުރަށް އަމިއްލަ ހަމަޖެހުމާ ހުރިހާ ކަމަކަށް އެދިވެސް ދުޢާ ކުރަން. އެހެންމަ އަޅުގަނޑު ހުރިހާ ބޭފުޅުންނާވެސް މިއަދު ވާހަކަ ދައްކާލަން ބޭނުންވީ މިކަމާ ބެހޭގޮތުން. އެހެންމަ އުއްމީދު ކުރަން އަޅުގަނޑުގެ ފަރާތުން ހުރިހާ ބެލެނިވެރިންނަށް ވެސް ކޮންމެސް އާ އެއްޗެއް މިއަދު ދަސްވެގެން ހިނގައްޖެ ކަމަށް. ދެން އަންނަ އެޕިސޯޑްގަ އަޅުގަނޑު ވާހަކަ ދައްކާލާނީ ކިހިނެއްތޯ އަސްލުގަ އާއިލީ ކަންތައްތަކުގެ ތެރެއިން އިސްލާމީ ޕްރެކްޓިސްތައް ގެންނާނީ. އެއީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ބައިވަރު ބިދުޢަތަކަށް އަރައިގަންނަ މީހުންނާ، ހަމަ އޭގެ އިތުރަށް ހަމަ ކޮންމެ ކަމަކީ ވެސް ވަރަށް އާދައިގެ ކަމެއް ކަމަށް ހަދާފަ ދޫކޮށްލާ މީހުންނާ މި ހުރިހާ އެންމެންވެސް އެބަ އުޅޭ. އެހެންވީމަ މި ހުރިހާ ސަބަބަކަށްޓަކާވެސް އަޅުގަނޑު ބޭނުންވޭ ވަރަށް ބޮޑަށް މި ޓޮޕިކް ކަވަރ ކޮށްލަން. އެހެންމަ އެއްވެސް ބެލެނިވެރިޔަކު އެއްވެސް ކަހަލަ ސުވާލެއް އެއްވެސް ކަމަކާ ބެހޭގޮތުން ވާހަކަ ދައްކާލަން ބޭނުންވާ ކަމުގަ ވާނަމަވެސް ހަމަ އަޅުގަނޑަށް މެސެޖް ކޮށްލީމަ އަޅުގަނޑަށް ވަގުތު ވީވަރަކުން އިންޝާﷲ ހުރިހާ ބޭފުޅުންނާ ވެސް ހަމަ ވާހަކަ ދައްކާލާނެ. އެހެންމަ ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.